왕십리. 응. 안 죽어. 죽으면 어떡해? 아니 뭐 죽으면 죽는 거지. 문제점 안 아파질 것 같아. 이거 다 이거 해야 돼. 뭐가 있어? 내가 찍어줄게. 응? 한다는 거 찍어줄게. 나갈 거야? 코코. 나가. 여기 어디 갔다 니 코코야? 갈까? 얼마나 재워? 응? 얼마나 재워? 그 2.5kg 다. 며칠 동안? 이거 하루는 옴박 들어가야 돼. 대부분 2박 3일 있어. 이거 고깃집에서는. 집에 갈까?
네, 제이가 뭔가 좀 후련해 보였어요. 어떤 대화 나누셨는지 알 수 있을까요? 제이가 첫 가사 조사 때 그래. AI한테 명함 만들어줘야겠다. SK텔레콤은 AI로 왜? 가보자고. 내가 가보자고 얘기 굳이 할 필요가 없어. 말하지 말라 그래. 진짜 짜증났지 진짜. 알래. 어. 3. 이거 봐 이거 관절 영양제 이거 이거 프로폴리스 이거 아 아유 종합 비타민 이거 오메가 3 아 이거 아 이거 또 먹다 이거 오메가 3 이거
아니 너 얼굴이 안 나와? 근데 똑같다. 너 같아. 나야? 속눈썹 파만 나지. 무조건 하도록 해 빨리. 시급하니까. 심지어 나 몰랐어. 아니 너 안전벨트 하고 왔을 거 아니야? 그렇게 신고 왔어? 너도 찍어줄게. 나도 찍어줘. 안 해줄 거야? 아니? 예쁜 얘기 하지. 나 안 쓰게 분명. 어떻게 알았지? 랜덤 없어 랜덤? 여기 있다. 랜덤이다. 이거 해 이거. 아 싫어. 야 근데 금액이 왜 이래? 야 800원? 800원? 아니 이게 19,800원. 짜증나. 근데 너가 좋아할 만한 거 없는 거 같은데? 아쉽다. 진짜 사줄 거야? 너 하고 다녀야 돼. 얼만데? 가격이 중요한 거 아니겠어? 여기다 밥 먹을게. 개박 그릇 아니? 엄청 무거워. 툭툭 거 아니야? 너 벨 어디 나온 거야? 배? 그 미녀와 야수. 오. 똑똑한데? 어떻게 알았지? 왜냐면 어제 사촌 동생이랑 뒤지는 얘기했어. 내 색깔이야. 난 잘 입을 것 같지 않니? 그지? 넌 안 입을 것 같아. 나는 너 색깔이야? 나는 약간